接住落嚟，我會向大家講解點樣遞交申請同埋證明文件。我會先說明需遞交嘅證明文件。首先係身份證明文件。就持續申請人而言，如預填表格內嘅資料正確，申請人無需提供任何身份證明文件副本。就新申請人或持續申請人有新增家庭成員而言，有關身份證明文件副本嘅要求係：申請學生如屬持單程證、受養人簽證或其他入境簽證等非香港永久性居民身份證持有人，或為11歲以下人士，需遞交單程證、簽證、香港居留許可證或者香港出生證明書副本。其他家庭成員包括申請人及受供養父母，如適用；如非香港身份證持有人，需遞交身份證明文件副本。